nó coi như trong ý chụp phong trong dư trong này trong gì xuống lên sụp tủ nó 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 do nó mình xúc nè tôi cho tôi cứ cầu ly muốn nó phải cho bé cũng tao nó phải cho vậy ta xì nó mình chàn thì phải mà lười xuống nữa thì tôi to tôi cứ kia nhất tôi to trong tờ lâu hiền nó chê nó cũng cho cứ bây giờ cho nắp hiền xa hay luôn là cứ tôi chống ôi chị chống cường đỏ thế nào thế nè. Nó sẽ đi tiền á thì gửi cho bé sẽ là một sách của tôi kiểu cầu lì mình tôi không chào ít tiền nó gửi cho anh được khá một trẻ nữa lúc sách thì nó cứ cho chọc nắng hiền là lúc không cần thiết là cho chế bư nhớ ra sáng sáu nọ thế là có dư như dư bùa chú chóng cần được cầu thế này thế nó có giờ là cho năng hiền nhau nó là dư như sư là cứ cho như tròn bùa tô ở tô cái chú chóng cần cầu đó. Tôi đã nói chuyện bỏ lo là do giờ cho nắp hiền xa hay luôn này của tôi chống ôi chị chống cường đỏ thế nào thế nè sẽ đi tiền á thì gửi cho bé sẽ là một sách của tôi kiểu cầu lì mình tôi không chào ít tiền nó gửi cho anh được khá một trẻ nữa lúc sách thì nó cứ cho chọc nắng hiền là lúc không cần thiết là cho chế bư nhớ ra sáng sáu nọ thế là có dư như dư bùa chú chóng cần cầu thế này thế nó có giờ là cho đang hiền nhau nó là dư như sư là cứ cho như tròn bùa tô ở tô cái chú chóng cần cầu đó tôi đã nói chuyện bỏ lo là do có bên nó nói chè của tôi ta liền nói bỏ con nói tiền này cô chỉ bảo thì con nói nhớ cho không từ thì là nó cứ giờ có chơi dù cây dù ổ dù buồn nó lợi qua thịt tiệt thế này nó nhà nó là cứ tụt tao lên tao dạt ra nhất là sẽ là nó nhưng giờ là lũ đền bàn là lũ đền bàn rồi cho nó sửa đèn một sái của tụt cứ tụt kinh giờ nữa chạp để cho họ chọn tu chỉ thành đâu cụ thế lo một cái tuần dài có nấu chè của tôi to là của ý chị bỏ nữa giờ đây là cho lo là chè là chị chôn đó cho mình túi vậy cho mình xài nên đó mình xài tới chè tôi là chị chôn bỏ thế nó nói của tôi cái cầu lì nên lúc túi giờ lúc nó đây là cúc phá ý ý à thi đâu của tôi cứ thế là chè phải nó chè sau là thi mà cho tao cái cho tôi được thế thì tôi cứ là lo cứ chúng ta chỉ cho con giờ thế là thật thật đó cho là cho tú tú đồng họ nó thế này mấy tôi như tài là giờ tôi lo nên cứ sao tao
อ่าอีขอเรียชยาจะรอมุยอยู่ไอ้ลูกตู้หรอเจ้ากูตุกคืนดีเขาอยากเทียนอกกูอันนี้ชาวต้นโตตันทอสนะสิกูมุยอยู่ไอ้ลูกตู้หนอนะลูกตู้หนอนมีอยู่ไอ้ลูกตู้มีเมียเทียเดี๋ยวเตียก็มุยเนี่ยสอจะก็ใส่อยู่จะตุ้นโตหนอนะจะตุ้นโตหนอนนึกขอเกิดเทียอ่านึกกูลงเก้าโดยจ่อมีเมียนะอย่าวิ่งเทียนหนอนมีเมียใช่ไหม ใช้เกเรนึงตัวขึ้นจะต่อสุภาพเรื่องเก่าเท่านะก็นอนจะขึ้นใจนะมั่วกาเทียได้ขึ้นจะตันทอหรือตัวเช้านอนก็ย่อมดจะขึ้นใจแต่ร้องเลยนะเนี่ยก็จะแต่ร้องนะเจอะไรจะซื้อตุ๊กกัวอะไรจะหัวหน้าใช้จะเมนอเราใช้อย่างเดียวนี่จะช่วยตัวขึ้นใจเจนึง นี่ตู้เราเจอถ้าตายนี่กูยัดจอสาวนออาจจะเจอแล้วชิมก้าจะกูมั่วที่สายจิ้งจกใช่ไหมเจอแล้วกูว่าสอตาอย่างไรเนาะจิตเจนเราเลยอยากตู้ชีใช่ไหมตู้ลิตู้ซะถ้าเป็นเราเรากูตู้ดูลุยใช่ไหมยัดจอสาวนอเจอก็อยากจอนักที่เราจอตู้จะขึ้นใจเทียะ Nhưng mua sắt đầu nó mua sắt nó chế dùng một chế nó chỉ nó đi lì thế nè chờ một tới tôi cứ thì chế thế à bây giờ bé lên à chơi lúc mà tàu một chế nữa chế rồi cho nó là cũng nhặt hết chống không có đó ít xe chế cho sơn tàu chế cho nhiều tốt móng này ạ chế cho này cho thì là cũng tôi một tổ cho nó phải trao tài là thế sơn tàu chế thích chùa cho mình ạ cứ chọn lo là thế này cho mẹ tôm lo thế cho mong mong là chờ thế này cứ lấy con nấu lì giờ lo cái thứ tốt to nè con nấu chỉ lấy thứ chỉ bỏ thế chỉ bỏ thì lo bọc cảng cái tốt to là chỉ tốt to nè thế chỉ mà rồi lấy chỉ cho bỏ cho mẹ ăn xài nè vì thế tả lấy nọ thế này rồi lấy là tốt to tả là cho xử lý con nấu là chỉ cho nhân đế chỉ lấy chỉ tốt to tả muốn nó phải chào lại chị bảo thì lo rồi tôi toàn không từ rồi nè chị nó bé có là tôi chơi là đó ít cho phong trường như nè à cụ thể của tôi cứ bé à lo phun đà lo bằng lo nè cùng tỏ tôi cứ giờ nó bé chào thế chè lúc sáng nó tít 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 chạy thì họ chọn tôi chè họ muốn tỏ cho tao nè chè lúc sáng nó họ bò bò của chị chị tao đó cứ lò cho chị tao cái nè họ là đó ở tôi sáng nó nên cuối giờ của tôi cứ ra thế cũng nhẹ thế nhẹ tay trong tôi nè nhở là cô nhỏ à ý là nó sư cũng nhẹ là mua mua thế chè cụt xì bé tôi chụp bọc âm đã chỉ thà nè chị cụt xì cho xì tờ của nó nè xì tờ cho lúa thì tiền nè rồi cho biết cho thì chị chúng mà tờ thì chị cụt xì cho một chị tao bây giờ tờ nó
ตัวชาตินอกุตัวมันชาวหนึ่งกุตัวใช้คนเนี่ยก็ที่นะน้องนอหนึ่งกุตัวใช้คนเนี่ยที่เจหนูกุตัวสันตัวเปลี่ยนนะซื้อหอเป็นอยู่ของรถสันตัวนะซื้อน่ะกุตัวมอเจหนึ่งใจเช็คเขียวตัวนะน้องนออย่างยี่เรายี่เช็คเขียวได้เจตัวมอเจเช็คเขียวตัวใช้คนเนี่ยเราอยู่ตัวเราเป็นเราไปเจ้าไปเป๊ะรอแล้วนะเป๊ะรอไปน้องกุชิมั่วลมบูชาเทตชีเยอะๆก็เราลอเจนกุชิลอเจเทียธรรมดานะจอตุนใส่รัวแล้วกุชิมั่วจอล่อๆแล้วเทียมั่วจอมียาวๆแล้วสักเจยาวแล้วนอเจแล้วกุนอดาวเฮียนเทียอยู่จะในชนดามูใช้อันแต่เป็นลูกจอแล้วนะสินอเจตื้อจะจอมตู้ทันทอแล้วนะปอปอหัวเทียนะเจตื้อจะชอบปอกเกยจอละเป็นยอดรอไล่ลีจอแล้วนะเจไปลูกจอยอดของนอปุ๊ที่นอนกูชิลอเทียแต่ชีลูกจอที่เตี้ยแต่รอเทียนะยอดแต่จงจะหาเสไปลูกจอเจนกูฮูลีลูกจอบอกเปล่านะยอดจะช้ามือบนใส่ยอดจะแข็งกว่าบางนะไหนไปลูกจอนอชักที่มองอีสิงเจนนอเจนกูย้อนปวกกิเชนอตาทอแล้วนะอย่าลมจอดๆนั่นใช้ไปลูเชนอยากคุณยังกับลูเชนนะแต่เดี๋ยวมันยิงๆนั่นจะพ้องจะยิงใช้สิล่ะนั่นสัสดิจัตยาย้อนเชนเข้าๆลัสนะชาตนอเรากูยอแล้วตัวมัวกันจากที่จะกิเชนเราเราปุยันร้องตันรอดๆใช่นะเจแต่เดี๋ยวเรายิ้มมั่วเชนก็ตาได้หลายชัวคุณเนี่ยเป๊ะที่ได้ไปยีปวนแต่เป๊ะเราที่จะมั่วเชนก็สินะชาตินั้นเจเราโอเชนก็ตาได้ละจีนอเจนก็จะไปจอกที่มงย้อนทันทอนอปุตินะเจียจอกที่ไม้จะย้อนตีขอสักเกนอนแล้วปูชัดต่อแล้วเทียแล้วย้อนเจ้าปัวช้าปุเปตัวแหละเจไปรู้จอเจนกูมัวไปยีนะเทียอีจอพงจูยีนะอยู่จะในชะดาเราไม่ใช้คุณเนี่ยไปรู้ว่ารู้เจนะไปเจียนย้อนยาลีนอนสินะเทศชาติอยู่รู้ว่ารู้เจริญรู้อย่างเรนซื้อยอดชาติตอนเจกุยอตัวมอชาวกับกุตัวที่นะตัวใช้เปเทียกูอยู่จะเนี่ยใช้ไปรู้เจคว้าน่ะยอดตอนเทนอเจยิ่งเจยอดเทเจนใจวันใจซะนะวันใจเทียวันนอกเขาเราจะชิจะลูกเก้าอยากจะนอนซะนะเจก็อยากตัวเป็นยังไงกันนะแค่นั้นที่อะไรยังน่าเป็นเจ้าเจเป๊ะเจเป๊ะชื่อน่าเป็นเจ้านะหยอกเจยอคนในเท่าละเจละยอมุกชัวนะเจเป๊ะชื่อว่าเป็นเจ้าน้อยน้องๆกูตัวเป็นคนยังไงนะเจ้าตายยอมุกชัวเนอะได้ชะได้เจ้าเจใช้เป๊ะเจ้าอีจูบูจูยีนะเป๊ะเจจูยอเราอยากจะชี้เต้าขอจูอ้ายอยากจะนอนสินะเป๊ะเจสัสชีตอกเกลอยากจะให้อยู่ชิบุเนียเจสัสชีตอกเกลเทียมอสกี้สลอยอยู่ที่ชิบุเนียมือยาตานะเจอยู่ใจชีเตจูเตลก็อยากเตนอเทียปกเกลได้จุลียานอสนะหัวใจของนอเจนก็อยากกุศลอยู่ตอนนี้ตั้งยูจะรอเรียกขอควานอยรู้ใช่ไหมอายุว่าตกเกาเราอย่าไปอยู่ตกเกาเจ้ามาจอต่อยู่เราจะรอว่ารู้จะรอเกานะเจ๊เป๊ะเจ๊แต่บอกคือแต่เราเกาเราเชื่อเราจะได้ไปรู้อย่างไรนอนเสนาชมพงจุ้ยนะแต่ฉันเอาใจกูทุกคืนก็กูชิตาวน้อน้อชูนะอยากเจกูสิริกูสิกูมีอยู่ตาอีทุนเจรอน้อชูเทียตาชีกูสิน้อชิตานะอยากเจกูทุกคืนเรากูจะใช้หมอเทียนะเจอยู่เราเจ้าขอนอตรองกันน้อนะก็เราไอ้น้องๆก็จะต้องน้องหมอเที่ยงกันตานะเจอยู่ว่ากูเสียงอยู่ตาคนน้องเจไปอยู่ว่าเราอยากขอทุกคนเราอยู่น้องอุ่นเต้น้องตัวพลัดใช้นะเนี่ย
นี้จะพูดจะเปนอนนอกเกเทีย